फ्रेंड्स वेलकम बैक टू अवर चैनल लक्ष्मी श्रीनिवास ट्रेडर्स नीचे वीडियो शेयर चेस्तुन्नामनि मनकि गुंटूर वैष्णवी होलसेल क्लॉथ मार्केट शॉप नंबर वच्चेसरिकि 139 140 अयिते वस्तुंदंडि अंड इक्कड वच्चेसरिकि मीकु सारीस लोने नंबर आफ् वेरैटीस अयिते उंटायि अंड चाला मंदि लंगावणी सेट्स अयिते अडुगुतुन्नारु सो नारायण पेटलो मीकु लंगावणी कलेक्शन अयिते उंदंडि अंड अलागे फैंसी सारीस उंटायि अंड अलागे वच्चेसरिकि मीकु डोला फैब्रिक कानी नारायण पेटलोने नंबर आफ् वेरैटीस अयिते उंटायि अंड अलागे वच्चेसरिकि कैटलॉग सारी कलेक्शन उंटायि दुपट्टास अयिते उंटायि इवन्नी कूडा मीकु कैटलॉग लेटेस्ट कलेक्शन अच्छे वे अंड दसरा फेस्टिवल सदर्भंग मोस्ट वांटेड पट्टू सारी कलेक्शन अच्छे चूपान सो स्किप एंडिंग वरक चूसे सिंगल कोरियर फेसिलिटी उंटुंदी अंड ओनली ऑनलाइन पेमेंट कैश ऑन डेलीवरी ऑप्शन अच्छे ले कंप्लीट होलसेल सेक्शन अंड रिटेल कावाना सो एप्पटिकप्पुडु न्यू स्टॉक अच्छे वच्चेस्तू उंटुंदी सो फुल स्टॉक तो उंटुंदी अंड फर्स्ट फ्लोर स्टॉक अच्छे उंटुंदी हेवी स्टॉक अनेदी हाई फ्रेंड्स वेलकम बैक टू अवर चैनल मैं गुंटूर वैष्णवी होलसेल क्लॉथ मार्केट लक्ष्मी श्रीनिवास ट्रेडर्स दरते अंजर की कॉपर पट्टू सारी कलेक्शन अच्छे शेयर चेस्ना कंप्लीट ब्राइडल कलेक्शन अच्छे वस्तु अंड हेवी पट्टू सारी कलेक्शन अच्छे वस्तु अंड स्किप एंडिंग वरुक चूँ सिंगल सारी कोरियर अंड ओनली ऑनलाइन पेमेंट कैश ऑन डेलीवरी ऑप्शन अच्छे ले सारीसर की एस्पेशली मन की कॉपर कड्डी बॉर्डर अंड फ्लावर डिजाइन अच्छे उंड पैतानी डिजाइन तो कलंकारी पैटर्न अच्छे वस्तुंदी सेकंड बॉर्डर किंद विद टेंपल डिजाइन अंड सारी ऑल ओवर वसर की फ्लोरल पैटर्न अंड दट रस्ट कलर कॉम्बिनेशन अंडर की कॉपर प्लस रस्ट कलर कॉम्बिनेशन अच्छे वस्तु अंड फुल्ली डिजाइनर पैटर्न अच्छे उन्नाई प्राइसेस स्क्रीन स्क्रोल सो कावास बुक्स अंड डायरेक्ट विजिटी अंड दीसर की वित् मन की पल्लो पार्ट चूदा अंड ऑल ओवर सारी अंडी विथ मन की पल्लू पार्ट वस्तुंदी ड्रॉप डिजाइन तो अयिते इस्तुन्नारु अंड मीकु इक्कडि नुंचि ओसरिकी बॉर्डर कूडा चेंज अवुतुंदी ऑल ओवर डिजाइन तो अंड विथ मन की ब्लौज सो ब्लौज ओसरिकी मीकु चिन्न चिन्न बूटीस अयिते उंटायंडी अंड इदि ओसरिकी डायमंड डिजाइन तो विथ मन की ब्लौज अयिते इस्तुन्नारु कॉपर पट्टू सारी कलेक्शन अंडी प्राइस वच्चेसरिकी स्क्रीन स्क्रोल चेस्तू उन्नानु अंड इंदुलो ओसरिकी मीकु कलर ऑप्शन कूडा अयिते उंदी सो कलर्स अयिते चूद्दामु दीनि मीद वेसेसी अंड इधर की रस्ट कलर कॉम्बिनेशन अच्छे वस्तु विद कॉपर अंड नेक्स्ट वन वर की सी ग्रीन कलर कॉम्बिनेशन अच्छे वस्तु अंड डायरेक्ट विजिटी सारी चूँगी चूस तरह क्वालिटी अंत चेक पर्चे चुस्कुस्तु अंड इंदोर की नैक्स्ट पाची ग्रीन की मन की कॉपर मिक्सअप शेड वर की वित् ब्लू कलर कॉम्बिनेशन अच्छे इस अंड नेक्स्ट वर की येलो शेड वस्तु येलो मस्टर्ड शेड वस्तुदी अंड दाकोर की ब्लू कलर कॉम्बिनेशन अच्छे उवराल वर की इंदो फोर कलर चार्टे उंटी अंड शिपिंग अने एक्स्ट्रा अंड नेक्स्ट कलेक्शन अच्छे चूदा इधर की ग्रीन विथ ब्लू कलर कॉम्बिनेशन अच्छे वस्तु चक्कर ग्रांड बॉर्डर अच्छे वेसर की अंड इवीं पट्टू लेटेस्ट कलेक्शन अच्छे वी विथ गैप बॉर्डर वस्तु अंड मन की नेमल डिजाइन तो विथ फ्लोरल पैटर्न वस्तु सो इधर की बॉर्डर पार्ट दट बॉर्डर अच्छे वस्तु अंड सारी मोतम वेसर की पीकॉक डिजाइन अच्छे वस्तु विथ ऑल्टरनेट पीकॉक्स मध्य फ्लोरल अच्छे वस्तु ब्लू विथ ग्रीन कलर कॉम्बिनेशन तो हाइलाइट अंड पेल्ली कूतुल के एस्पेशली सेट अंड फोटो सेशन की बहुत अंडी ऑल ओवर सारी विथ मन की पल्लू ब्यूटिफुल पल्लू पार्ट अंडी चक्कर ड्रॉप लोपल वच्चेसर की मैंगो अयिते उंटुंदी अंड सेम इदे बॉर्डर अनेदी लास्ट कंटिन्यू अवुतुंदंडी अंड विथ ब्लौज प्लेन ब्लौज विथ बॉर्डर अच्छे इतना अंड इंदोर की कलर आपशन अच्छे उन्नाई सो कलर्स मेन इंदो कलर्स अभी बहुत पैटर्न को डिफरेंट अंड मन की हेवी उ बागा एलिवेट अवुतुंदी एस्पेशली पैटर्न अयिते डिफरेंट कावाल्सिन वाळ्ळु तीसुकोवच्चु अंड इदोसरिकि मीकु पिंक कलर कांबिनेशन अंडी अंड इदि कूडा ब्राइडल्स की बागुंटुंदी कलेक्शन विथ ब्लू कलर रेंडु कूडा एंदंटे डार्क कलर चॉइस काबट्टि मीकु चक्कगा प्लेन ब्लौज तीसुकोन दानि मीद मग्गम वर्क कोंचेम हेवीगा डिजाइन चेंचुकुंटे बागुंटुंदी ईवन हेवीगा वद्दु अन्न सिंपुल गा बागुंटुंदी एंदुकंटे सारी हेवीगा उंटुंदी काबट्टि मीकु ब्लौज अनेदि सिंपुल गा वेर चेसिना बागुंटुंदी अंड इंदुलो एंटंटे मीकु इदोसरिकि ओन्ली टू कलर ऑप्शन्स अयिते उन्नायंडी स्ट्रेचेस इंकोक ब्यूटिफुल कलेक्शन अच्छे चूदा सो इधर की फुल वेविंग अच्छे वस्तु चक्कर चाल अंत चाला बहुत डार्क ग्रीन अंडी बॉटल ग्रीन कलर कॉम्बिनेशन की गोल्ड चक्कर बॉक्सेस फ्लावर डिजाइन वस्तु अंड ऑल ओवर सर की ऑल्टरनेट मैंगो डिजाइन अच्छे वस्तु अंड चक्कर सन्न बॉर्डर कावाले प्रिफर चयचु अंड इंदो सेट वाइज चूपा सेट कलर्स अच्छे उठाई बॉटल ग्रीन की पिंक कलर कॉम्बिनेशन वस्तु अंड दीचे सर की विथ पल्लू पार्ट
అండ్ ఇది వచ్చరికి మీకు పల్లు అండి సో పల్లులో వచ్చరికి కొంచెం పెద్ద మ్యాంగోస్ అండ్ బ్లౌజ్ వచ్చరికి మీకు ప్లెయిన్ అండ్ ఇందులో కలర్ ఆప్షన్స్ అయితే ఉన్నాయండి కలర్స్ చూద్దాము ఇది వాటల్ గ్రీన్ కి పింక్ వస్తుంది బ్లాక్ లా కనపడుతుంది కానీ డార్క్ పచ్చిమావిడికాయ కలర్ కాంబినేషన్ అండి అండ్ ఇందులో వచ్చరికి లీఫ్ గ్రీన్ కలర్ కాంబినేషన్ కి మెజెంటా పింక్ కలర్ కాంబినేషన్ వస్తుంది అండ్ అలాగే వచ్చరికి మీకు రెడ్ కలర్ కాంబినేషన్ అయితే వస్తుందండి రత్నావళి కలర్ కాంబినేషన్ రెడ్ కలర్ కాంబినేషన్ కి అండ్ నెక్స్ట్ వచ్చరికి మీకు మెంతి కలర్ కాంబినేషన్ అయితే వస్తుందండి విత్ మనకి రత్నావళి షేడ్ అయితే వస్తుంది అండ్ నెక్స్ట్ వన్ వచ్చేసి చూద్దాము సో గోల్డ్ విత్ మనకి బ్రౌన్ షేడ్ వస్తుంది ఇది విత్ గ్రీన్ లీఫ్ గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుంది మనం ఓపెన్ చేసిందనే కాదండి అన్ని కలర్స్ కూడా బాగున్నాయి అండ్ నెక్స్ట్ వచ్చేసరికి మీకు లైట్ రస్ట్ కలర్ కాంబినేషన్ అయితే వస్తుందండి విత్ గ్రీన్ కలర్ కాంబినేషన్ సో దీనిలో వచ్చేసరికి సెట్ కి చాలా కలర్స్ అయితే ఉన్నాయి సెట్ వైస్ తీసుకోవచ్చు అలా సింగిల్ అనేది తీసుకోవచ్చు అండ్ ఇది వచ్చేసరికి మీకు లైట్ లెమన్ ఎల్లో షేడ్ అయితే వస్తుంది విత్ గోల్డ్ కలర్ తో ప్యారప్ చేస్తున్నారు అండ్ ఇది వచ్చేసరికి మీకు మెజంటా పింక్ కలర్ కాంబినేషన్ కి అయితే వస్తుందండి సో దీనిలో వచ్చేసరికి మీకు కలెక్షన్ అన్నమాట ఇవన్నీ కూడా అండ్ సింగిల్ సారీ కూడా కొరియర్ ఫెసిలిటీ అయితే ఉందండి అండ్ ఓన్లీ ఆన్లైన్ పేమెంట్ ఏనండి క్యాష్ ఆన్ డెలివరీ ఆప్షన్ అయితే లేదు అండ్ నెక్స్ట్ వన్ అయితే చూద్దామండి ఇది వచ్చరికి మీకు లక్స్ గ్రీన్ కలర్ కాంబినేషన్ కి అయితే వస్తుందండి విత్ గోల్డెన్ వేవింగ్ బ్రౌన్ కలర్ కాంబినేషన్ తో ప్యారప్ చేస్తున్నారు అండ్ ఆల్ ఓవర్ అయితే వస్తుందండి సారీ మొత్తం మీకు లైక్ బనారస్ లో బ్రొకెట్ స్టైల్ వస్తుంది కదా అలా వస్తుంది సారీ అండ్ ఇందులో వచ్చరికి మీకు కలర్ ఆప్షన్స్ అయితే ఉన్నాయి సో కలర్స్ అయితే చూద్దామండి అండ్ ఇందులో వచ్చరికి ఎస్పెషల్లీ మీకు కొంచెం లైట్ కలర్ చాయిస్ అయితే ఇస్తున్నారు అండ్ ఇది వచ్చరికి మీకు బార్డర్ అనేది చేంజ్ అవుతుందండి మీకు మిడిల్ పార్ట్ సేమ్ వచ్చినా కానీ బార్డర్ అనేది చేంజ్ అవుతుంది అండ్ ఇందులో వచ్చరికి ఇంకొక కలర్ కాంబినేషన్ సో కలర్స్ వచ్చరికి ఆప్షనల్ అయితే ఉన్నాయి అండ్ ఇది వచ్చరికి మీకు రెడ్ కలర్ కాంబినేషన్ అయితే వస్తుందండి పెసర గ్రీన్ రెడ్ కి వచ్చేసరికి అండ్ అలాగే దీనిలోనే ఇంకొక బార్డర్ అయితే వస్తుంది సేమ్ కలర్ కాంబినేషన్ బట్ బార్డర్ చేంజ్ అవుతుంది అండ్ నెక్స్ట్ వచ్చరికి కాపర్ పట్టులోనే బ్యాక్గ్రౌండ్ మొత్తం మీకు కాపర్ అయితే వస్తుందండి దానికి వచ్చరికి మీకు బ్లూ కలర్ కాంబినేషన్ అయితే వస్తుంది అండ్ కాపర్ విత్ బ్రౌన్ షేడ్ వస్తుంది మీకు మెయిన్ కలర్ అయితే విత్ కంప్లీట్ ఫ్లోరల్ వేవింగ్ అయితే ఇస్తున్నారు శారీ మొత్తం అండ్ పైన వచ్చరికి మీకు కడ్డీ బోర్డర్ స్టైల్ అయితే ఉంటుందండి అండ్ బోర్డర్ వచ్చేసరికి ఏంటంటే మీకు టూ డిఫరెంట్ బోర్డర్స్ అయితే ఇస్తున్నారు విత్ పికాక్ అండ్ మనకి మ్యాంగో డిజైన్తో విత్ ఫ్లోరల్ ప్యాటర్న్ అయితే ఉంటుంది ఆల్ ఓవర్ ఇలా కంటిన్యూ అవుతుంది సో ఓవరాల్ శారీ అయితే చూసేయచ్చు అండ్ ఇందులో వచ్చరికి మీకు కలర్ ఆప్షన్స్ అయితే ఉన్నాయండి అండ్ విత్ మనకి బ్లౌజ్ పల్లో పాటు కూడా అయితే చూపిస్తాను అండ్ ఇది వచ్చరికి మీకు పళ్ళు పాట అండి చక్కగా రిచ్ పళ్ళు ఉంటుంది 1 మీటర్ పళ్ళు వరకు అయితే ఇస్తున్నారు అండ్ ఇందులో వచ్చరికి మీకు కలర్ ఆప్షన్స్ అయితే ఉన్నాయండి 1 బై 1 అయితే చూసేద్దాము అండ్ ఇది వచ్చరికి మీకు బ్రింజల్ కలర్ కాంబినేషన్ కి అయితే వస్తుందండి అండ్ ఇది వచ్చరికి కాపర్ కలర్ కాంబినేషన్ కి విత్ రామా గ్రీన్ మిక్సప్ షేడ్ అయితే వస్తుంది విత్ బ్లూ కలర్ కాంబినేషన్ అండ్ నెక్స్ట్ ఇందులోనే వచ్చరికి మీకు ఎల్లో కలర్ కాంబినేషన్ అయితే వస్తుందండి అండ్ ఎల్లోలో కూడా మీకు షేడ్స్ అయితే ఉన్నాయి ఇది వచ్చరికి మీకు మెంతి ఎల్లో కలర్ కాంబినేషన్ కి బ్లూ అయితే వస్తుంది అండ్ ఇది వచ్చరికి మీకు గోల్డెన్ ఎల్లో కలర్ కాంబినేషన్ కి బ్లూ అయితే వస్తుంది అండ్ బోర్డర్స్ కలర్స్ కూడా మీకు కొంచెం షేడ్ అనే డిఫరెన్సియేషన్ అయితే ఉంటుంది ఓవరాల్గా ఈ సెట్కి వచ్చరికి మీకు 4 కలర్ షార్ట్ అయితే ఉందండి నెక్స్ట్ వన్ అయితే చూద్దామండి ఇది వచ్చరికి మీకు ఆరెంజ్ మిక్స్డ్ ఎల్లో అయితే వస్తుందండి సో గోల్డెన్ విత్ ఆరెంజ్ షేడ్ అయితే ఉంటుంది మీకు థ్రెడ్స్ లో తెలిసిపోతుంది అనమాట మనకి ఏ కలర్ అనేది మిక్స్ చేశారు అని విత్ గ్రీన్ కలర్ కాంబినేషన్ తో ప్యారప్ చేస్తున్నారు అండ్ చీర మొత్తం వచ్చరికి మీకు చక్క బంతిపూల డిజైన్ స్టైల్లో అయితే ఉంటుంది ఒకసారి జూమిన్ అయితే చేసి చూపిస్తున్నారండి ఆల్ ఓవర్ ఫ్లోరల్ ప్యాటర్న్ అయితే వస్తుంది అండ్ దీనికి వచ్చేసరికి విత్ పీక్ ఒక డిజైన్తో ఓవరాల్గా మీకు 2 కలర్ కాంబినేషన్తో అయితే హైలైట్ చేస్తున్నారండి శారీ కలెక్షన్ అయితే వచ్చేసరికి అండ్ విత్ మనకి పళ్ళు చూద్దాము అండ్ ఇది వచ్చరికి మీకు పళ్ళు పట్టు ఇందాక చూపించిన ప్యాటర్న్ లాంటిది బట్ కలర్ ఆప్షన్స్ అనేది మీకు చేంజ్ అవుతాయి ఇది వచ్చరికి మీకు గోల్డెన్ అది వచ్చరికి మీకు కాపర్ పట్టు ఇది వచ్చరికి గోల్డెన్ పట్టు అయితే వస్తుంది అండ్ ఇందులో కలర్ ఆప్షన్స్ అయితే ఉన్నాయి సో కలర్స్ అయితే చూద్దామండి అండ్ ఇందులోనే వచ్చరికి మీకు పింక్ షేడ్ వస్తుంది పింక్ విత్ గోల్డెన్ షేడ్ అయితే వస్తుంది అండ్ ఇందులో వచ్చరికి మీకు గోల్డెన్ ఎల్లో కలర్ కాంబినేషన్ అయితే వస్తుందండి సో రిపీటెడ్ కలర్స్ అయితే ఉన్నాయి కావాల్సిన వాళ్ళు బుక్ చేసుకోవచ్చు
నెక్స్ట్ ఐటమ్ అయితే చూద్దామండి. ఇదొసరికి మీకు టిష్యూ కళంకారీ పట్టు సారీ కలెక్షన్ అయితే వస్తుందండి. అండ్ సారీ మొత్తం వచ్చేసరికి మీకు సిల్వర్ టిష్యూ బేస్ లో అయితే వస్తుంది విత్ ఖడి ప్రింట్ అండి. ఇదంతా ప్రింటెడ్ మోడల్ అయితే వస్తుంది. సో వివింగ్ కాదు, ప్రింట్ స్టైల్ విత్ మనకి బెనారసీ బోర్డర్ అయితే వస్తుందండి. లక్స్ గ్రీన్ కలర్ కాంబినేషన్కి వచ్చేసరికి మీకు పింక్ షేడ్ అయితే వస్తుంది. అండ్ టూ సైడ్స్ కూడా మీకు బోర్డర్స్ అయితే ఇస్తున్నారు. అండ్ మీకు మరీ ఎక్కువ వెయిట్ అయితే ఉండదు సారీ కలెక్షన్. అండ్ ఇందుసరికి మీకు పింక్ కి విత్ సిల్వర్ యాడ్ అవుతుంది కాబట్టి మీకు లైట్ షేడ్ అయితే వస్తుందండి. పళ్ళు పట్టు అయితే వస్తుంది విత్ మ్యాంగో డిజైన్ అయితే హైలైట్ చేస్తున్నారు. అండ్ బ్లౌజ్ వచ్చరికి మీకు సింపుల్ అండ్ ప్లెయిన్ గా అయితే ఉంటుంది. ప్లెయిన్ టిష్యూ అయితే ఇస్తున్నారండి విత్ బ్లౌజ్ పీస్. అండ్ ఇందులో వచ్చరికి ఒక్కొక్కటి ఒక్కొక్క ప్యాటర్న్ అయితే ఉంటుంది. అండ్ ప్రైస్ వచ్చరికి మాత్రం మీకు సేమ్ ప్రైస్ అయితే ఉంటుంది. సో వన్ బై వన్ అయితే చూద్దాము. సో ఇందులో వచ్చరికి మీకు గ్రీన్ కలర్ కాంబినేషన్ కి పింక్ అయితే వస్తుందండి. సో బోర్డర్స్ కూడా మీకు మారుతున్నాయి, కావాల్సిన వాళ్ళు బుక్ చేసుకోవచ్చు. సింగిల్ సారీ కూడా కొరే చేస్తారు. అండ్ ఓన్లీ ఆన్లైన్ పేమెంటేనండి, క్యాష్ ఆన్ డెలివరీ ఆప్షన్ అయితే లేదు. అండ్ ఇందులో వచ్చరికి మీకు బ్లూ కలర్ కాంబినేషన్ కి రెడ్ అయితే వస్తుంది. అండ్ డైరెక్ట్ గా విజిట్ చేయండి, మాక్సిమం మీరు డైరెక్ట్ గా విజిట్ చేసి చక్కగా చూసుకొని పర్చేస్ చేసుకోవడానికి అయితే ట్రై చేయండి. ఎందుకంటే మనం కాస్ట్ పెడుతున్నాం కాబట్టి మీరు డైరెక్ట్ గా వచ్చి తీసుకుంటే బెటర్ గుండ్రు వాళ్ళైతే. అండ్ వేరే ఊళ్ళో వాళ్ళైనా ఇటువైపు వచ్చినప్పుడు చూసుకొని తీసుకోండి. అండ్ నెక్స్ట్ వచ్చరికి ఇది మీకు స్కిన్ కలర్ కాంబినేషన్ కి పింక్ కలర్ కాంబినేషన్ అయితే వస్తుందండి. అండ్ ఇది టిష్యూ రాదు మీకు, వితౌట్ టిష్యూ అయితే వస్తుంది. అండ్ ఇందులో వచ్చరికి మీకు ఇవన్నీ కూడా డిఫరెంట్ వెరైటీస్ అయితే ఉన్నాయండి విత్ మనకి కళంకారీ డిజైన్ లో అయితే వస్తుంది. అండ్ మనకి ప్రింటెడ్ ప్యాటర్న్. అండ్ నెక్స్ట్ కలెక్షన్ అయితే చూద్దామండి. ఇది కూడా వచ్చరికి మీకు టిష్యూ వెరైటీలోనే అయితే వస్తుంది విత్ మనకి ఖడి ప్రింట్ స్టైల్ అయితే ఉంటుందండి. కలెక్షన్ అయితే విత్ లీఫ్ లో ఒక డాల్ ఉన్నట్టు అయితే ఉంటుంది కళంకారి డిజైన్స్ లో. అండ్ దీనికి వచ్చరికి విత్ మనకి రిచ్ బోర్డర్ అయితే ఇస్తున్నారండి. అండ్ ఆల్ ఓవర్ డిజైన్ అయితే వస్తుంది విత్ దీనికి వచ్చేసరికి బ్యూటిఫుల్ పళ్ళు పాట అయితే వస్తుందండి విత్ మనకి టిష్యూ స్టైల్ కాబట్టి మనకి రెడ్ అనేది మిక్సప్ అవుతుంది. సో లైట్ కలర్ చాయిస్లో మీకు విత్ పళ్ళుపాటు అండ్ ఫ్లోరల్ డిజైన్ అయితే ఇస్తున్నారు. అండ్ ఇందులో వచ్చరికి మీకు ఒక్కొక్కటి ఒక్కొక్క ప్యాటర్న్ అయితే ఉంటుంది. సో వన్ బై వన్ అయితే చూద్దామండి. దీని ప్రైస్ ఎంత అండి? 2400 షిప్పింగ్ ఎక్స్ట్రా. స్మాల్ బోటర్ 2000 మీకు 400 రూపీస్ అయితే పడుతుందండి విత్ షిప్పింగ్ అనేది ఎక్స్ట్రా అయితే ఉంటుంది. అండ్ ఇందులో వచ్చరికి మీకు లైట్ సీ గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుందండి. మీకు బోర్డర్స్ కూడా చేంజ్ అవుతున్నాయి, బట్ ఏంటంటే మీకు టిష్యూ విత్ కళంకారీ డిజైన్స్ అయితే వస్తున్నాయి. అండ్ నెక్స్ట్ వచ్చేసరికి మీకు బ్లూ కలర్ కాంబినేషన్ కి పింక్ అయితే వస్తుంది విత్ మనకి టెంపుల్ బోర్డర్ అయితే ఇస్తున్నారు. అండ్ ఇదొసరికి బయట మాల్స్ లో ప్రైస్ మీకు 4000 అండ్ అబౌ ఉండే సారీ కలెక్షన్ కూడా ప్రెసెంట్ ఇక్కడ వచ్చరికి మీకు 2400 రూపీస్ కి అయితే ఇస్తున్నారు. అండ్ ఇందులో వచ్చరికి హోల్సేల్ ప్రైస్ కే మీకు సింగిల్ సారీ కూడా కొరియర్ ఫెసిలిటీ అయితే ఉందండి. అండ్ ఇదొసరికి మీకు సిల్వర్ టిష్యూ బేస్ లో అయితే వస్తుంది. మొత్తం కూడా వచ్చేసరికి మీకు బర్డ్స్ అండ్ ఫ్లోరల్ డిజైన్ అయితే వస్తుందండి విత్ పింక్ కలర్ కాంబినేషన్ కి అయితే ఇస్తున్నారు. అండ్ మీకు సేమ్ పీసెస్ కావాలి అన్నా కానీ అవైలబిలిటీలో అయితే ఉన్నాయి. నెక్స్ట్ వచ్చేసరికి చక్కగా బర్డ్స్ డిజైన్ లో విత్ గోల్డెన్ స్కిన్ కలర్ కాంబినేషన్ అయితే వస్తుంది విత్ మనకి పింక్ కలర్ కాంబినేషన్ అండి. బోర్డర్స్ మొత్తం మాక్సిమం పింక్ కానీ రెడ్ కానీ అయితే వస్తున్నాయి. అండ్ నెక్స్ట్ వచ్చేసరికి ఇది మాత్రం లైట్ గ్రీన్ కి బ్లూ కలర్ కాంబినేషన్ అయితే వస్తుంది. కలర్ కాంబినేషన్స్ అనేది మాత్రం మీకు రేర్ కలర్ చాయిస్ అయితే వస్తుందండి. అండ్ కళంకారీ డిజైన్ లో నెక్స్ట్ వన్ లైట్ ఇది కూడా గోల్డెన్ గ్రీన్ కలర్ కాంబినేషన్ కి పింక్ అయితే వస్తుంది. ప్రైస్ వచ్చేసరికి 2400 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా. అండ్ నెక్స్ట్ కలెక్షన్ అయితే చూద్దామండి. ఇది వచ్చరికి మీకు ఒక్కొక్కటి ఒక్కొక్క ప్యాటర్న్ అయితే ఉంది, బట్ ఎనీ సింగిల్ సారీ ప్రైస్ వచ్చరికి 1999 అండి, 1999 రూపాయలు అయితే పడుతుంది. ఫస్ట్ వన్ వచ్చరికి మీకు పింక్ కలర్ కాంబినేషన్ వస్తుంది. కల్నేత షేడ్ కొంచెం ఆరెంజ్ పింక్ ఎలివేట్ అవుతుంది విత్ బర్డ్స్ డిజైన్ అయితే వస్తుంది. అండ్ దానికి వచ్చేసరికి విత్ గ్రీన్ కలర్ బోర్డర్ పిక్ ఒక డిజైన్ వస్తుంది. అండ్ ఇది వచ్చరికి నెక్స్ట్ వన్ మనకి ఎమరాల్డ్ పచ్చ కలర్ కాంబినేషన్కి ఆల్ ఓవర్ కూడా సింపుల్ ఫ్లోరల్ ప్యాటర్న్ అండి విత్ సెల్ఫ్ లాగా అయితే వస్తుంది. అండ్ దీనికి వచ్చేసరికి సిల్వర్ కలర్ బోర్డర్ అయితే ఇస్తున్నారు, డబుల్ బోర్డర్. అండ్ నెక్స్ట్ వన్ వచ్చరికి మీకు కాపర్ పట్టు అండి, కాపర్కి విత్ మనకి సిల్వర్ బోర్డర్ అయితే ఇస్తుంది ఆల్ ఓవర్ ఫ్లోరల్తో. అండ్ ప్యాటర్న్స్ అన్నీ వేరువేరుగా అయితే ఉన్నాయి. ప్రైస్ మాత్రం చెప్పాను కదా, సేమ్ ప్రైస్ వస్తుంది. అండ్ ఇది కూడా మీకు కల్నేత బ్లూ విత్ గ్రీన్ 2 కాంబినేషన్తో కల్నేత షేడ్లో మనకి లక్షపుట్ట స్టైల్లో అయితే వస్తుందండి అండ్ విత్ మనకి బోర్డర్. అండ్ అలాగే ఇది ఒకసారికి కాపర్ పట్టు స్టైల్ వస్తుంది. కాపర్లోనే మనకి వేరియేషన్స్ అయితే ఉన్నాయి. సో ఈ 2 ఒకసారికి సేమ్ ప్యాటర్న్ అయితే వస్తుందండి. అండ్ ఇందాక లాస్ట్లో మనం పింక్ చూపించాం కదా, పింక్లోనే వచ్చరికి ఇంకొక కలర్ కాంబినేషన్, ఇది కాపర్ పట్టు అయితే వస్తుంది బ్యాక్గ్రౌండ్ మొత్తం. అండ్ ఇందులో ఒకసారి అయితే ఓపెన్ చేసి చూపిస్తాను. 1999 అయితే పడుతుందండి. అండ్ అలాగే మీకు షిప్పింగ్ అనేది ఎక్స్ట్రా ఉంటుంది. అండ్ సింగిల్ సింగిల్ పీసెస్ అయితే ఉన్నాయి. సో కొంచెం ఫాస్ట్గా బుక్ చేసుకోండి. అండ్ ఇది ఒకసారికి మీకు పళ్ళో పాట అయితే వస్తుంది విత్ మ్యాంగో డిజైన్తో. అండ్ శారీ మాత్రం చాలా అంటే చాలా బాగుంది, ఇప్పటి వరకు చూసింది ఒక రకం అయితే. అండ్ ఇది వచ్చరికి మాత్రం స్పెషల్గా అయితే ఉందండి శారీ కలెక్షన్, ఓన్లీ 1999 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా.
అండ్ చెప్పేది మొత్తం మీకు హోల్సేల్ ప్రైజెస్ అయితే మెన్షన్ చేస్తున్నాను. సో కావాల్సిన వాడు బుక్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ వన్ అయితే చూద్దామండి. ఇది వచ్చరికి కూడా బ్యాక్గ్రౌండ్ మొత్తం కూడా మనకి గోల్డెన్ టిష్యూ స్టైల్ అయితే వస్తుంది. అండ్ విత్ మనకి బ్యూటిఫుల్ బార్డర్ అండి, గ్యాప్ బార్డర్లో విత్ నెమళ్ళ డిజైన్తో కొంచెం ఆర్చ్ స్టైల్ లాగా మనకి కట్ వర్క్ స్టైల్ అయితే ఉంటుంది. ఎస్పెషల్లీ ఈ శారీలోనే మీకు కట్ వర్క్ స్టైల్ అయితే ఇస్తున్నారు. అండ్ గోల్డెన్ కలర్ కాంబినేషన్కి విత్ మనకి రాణి పింక్ అయితే వస్తుందండి. అండ్ ఇది ఒకసారికి మీకు పళ్ళు పాట్ అండి, సర్కిల్ డిజైన్లో అయితే ఉంటుంది. బ్యాక్గ్రౌండ్ మొత్తం మీకు గోల్డెన్ టిష్యూ స్టైల్ అయితే ఇచ్చేస్తున్నారు. అండ్ వీటిలో ఒకసారికి మీకు కలర్ ఆప్షన్ అయితే ఉంటుంది. ఫస్ట్ మనం ఓపెన్ చేసింది వచ్చరికి మీకు గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుందండి. అండ్ ఇది కూడా ఒకసారికి మంచి బ్రైడల్ కలెక్షన్ అనుకోవచ్చు. అండ్ ఇది ఒకసారికి మీకు ఆల్ ఓవర్ డిజైన్ అండి, చిన్న చిన్న బర్డ్స్ రోజ్ బర్డ్స్ లాగా అయితే ఉంటుంది. ఎక్కువ లీఫీ ప్యాటర్న్ అనేది ఎలివేట్ అవుతుంది. సో గ్రీన్కి మనకి డార్క్ రెడ్డిష్ పింక్ షేడ్ అయితే వస్తుందండి. అటు పింక్ కాదు, ఇటు రెడ్ కాదు, రెడ్డిష్ పింక్ అయితే వస్తుంది. మనకి టొమాటో పింక్ కలర్ కాంబినేషన్తో విత్ బ్యూటిఫుల్ బార్డర్ అయితే ఇస్తున్నారు. అండ్ ప్రైస్ వచ్చరికి 1999 రూపాయలు అయితే పడుతుందండి. అండ్ అలాగే మీకు షిప్పింగ్ ఎక్స్ట్రా ఇవన్నీ కూడా మీకు హోల్సేల్ ప్రైజెస్ అయితే మెన్షన్ చేస్తున్నాను. సో కావాల్సిన వాళ్ళు బుక్ చేసుకోండి. విత్ మనకి ఇది బ్లౌజ్ పీస్ అయితే వస్తుందండి, డ్రాప్ డిజైన్తో. అండ్ ఇందులో కలర్ ఆప్షన్స్ అయితే ఉన్నాయి, వన్ బై వన్ అయితే కలర్స్ చూద్దాము. అండ్ ఇందులో ఒకసారికి మీకు ప్యాటర్న్స్ అనేది చేంజ్ అవుతాయండి. విత్ స్కర్ట్ బోటర్ స్టైల్లో అయితే ఉంటుంది, సిల్వర్ గోల్డ్ కాంబినేషన్లో అయితే వస్తుంది. అండ్ ఇది ఒకసారికి మీకు సింగిల్ సింగిల్ పీసెస్ అయితే ఉన్నాయండి, బట్ క్యాట్లాగ్ స్టైల్ అయితే ఉంటుంది శారీ కలెక్షన్ అయితే వచ్చరికి. అండ్ కొంచెం సిల్వర్ గోల్డ్ మిక్సప్లోనే కావాలి అనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. అండ్ గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుందండి, ఇది కూడా అంతే, గోల్డ్ ఫ్లవర్ సిల్వర్ ఫ్లవర్ అయితే వస్తుంది విత్ ఆల్ ఓవర్ డిజైన్తో. అండ్ మనకి మీడియం బార్డర్ ఇది వచ్చరికి మీకు. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి మీకు గోల్డ్ కలర్ అండి, బ్యాక్గ్రౌండ్ మొత్తం గోల్డ్ కలర్ వస్తుంది విత్ పెద్ద పెద్ద లీఫ్ డిజైన్తో అయితే ఇస్తున్నారు. విత్ ఫ్లోరల్ ప్యాటర్న్ వస్తుంది. అండ్ దీనికోసరికి కూడా పింక్ కలర్ కాంబినేషన్. అండ్ బార్డర్ చూస్తున్నారు కదా మీకు, లీఫ్ బార్డర్ కడ్డీ బార్డర్ స్టైల్ ఇస్తున్నారు. అండ్ మనకి పికప్ బార్డర్ అయితే వస్తుంది, 1999 రూపాయలు అయితే పడుతుందండి. అండ్ నెక్స్ట్ వచ్చేసరికి మీకు బ్యాక్గ్రౌండ్ మొత్తం గోల్డెన్ పింక్ షేడ్ అయితే వస్తుందండి విత్ ఫ్లోరల్ ప్యాటర్న్. అండ్ మనకి స్కర్ట్ బార్డర్ స్టైల్లో అయితే ఉంటుంది. అండ్ ఇందులో మాత్రం చాలా రకాలు అయితే ఉన్నాయి. మనం ఓపెన్ చేసిన దానిలో వచ్చరికి నెక్స్ట్ కలర్ అండి, బ్యాక్గ్రౌండ్ మొత్తం గోల్డ్ కలర్ కాంబినేషన్ విత్ మనకి పింకిష్ రెడ్ కలర్ కాంబినేషన్ అయితే వస్తుంది. సో ఓవరాల్గా ఇవన్నీ డిఫరెంట్ కలర్ షార్ట్. అండ్ ప్రైస్ వచ్చరికి ఓన్లీ 1999 అండి, షిప్పింగ్